అరే రా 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 రా, దాత్రిష్ దాత్రిష్ రావాలి. కిందకు వస్తుంది ఇద్దరు చూసుకోడు అయిపోయింది. చూసుకోడు వైపు రా. Impressive. ఇంట్రెస్ట్ రా. నైస్. చూసుకోడు నైస్ సైడ్. నెంబర్ 2 బ్రో. నైస్ బ్రో. స్క్వాడ్ అవుట్ చేశాడు. తారక్ రా. అయిపోయింది. వెహికల్ వస్తుంది. వస్తున్నాడు. ఎక్కడన్నా రివైవ్ వస్తున్నాడు. నైస్. మెడికేట్ ఏమైనా ఉంటే డ్రాప్ చేయి. అదే నా దగ్గర పైకి రండి. ఒక్కడే ఇద్దరే ఉన్నారు. వాళ్ళు అటువైపు ఉన్నారు కదా, వాళ్ళే కదా. Fall back to safe zone. ఇక్కడ ఉన్నారు. Watch out. అయిపోయింది. జీజీ.